안녕하십니까. 바이오가드 아카데미 원장 황청풍입니다. 오늘은 목사랑 캠페인, 목사랑 함께 하는 게 아니고요, 목사랑, 이 목을 사랑하자 하는 캠페인으로서 베개 궁합을 봐드립니다. 저희 바이오슬립 센터에 오시는 많은 분들이 베개를 진단을 해볼 때 지금까지 쓰던 베개와 너무 달라요 라고 하는 말씀들을 많이 하시거든요. 그래서 많은 사람들의 이 베개에 대한 갈증 또는 정말 내 베개는 맞을까? 라고 하는 부분들에 대해서 어떻게 하면 도움을 드릴 수 있을까? 라고 하는 생각으로 만들게 된 이벤트입니다. 평소에 자기가 쓰고 있는 베개를 들고 오시면 저희 센터에 있는 침대에 누워서 정말 이 베개가 자신의 몸과 궁합이 잘 맞는지 그거를 진단하고 제대로 된 궁합이 어떤 상태가 좋은지 베개와 궁합을 봐드리는 겁니다. 그리고 본인의 목 상태, 수면 자세, 또 수면 상태, 호흡 상태, 수면 중의 호흡 상태, 또 목과 어깨의 상태 등을 먼저 봐드립니다. 이게 상태가 어떤지를 알아야 거기에 맞는 베개를 진단할 수 있으니까요. 준비할 게 본인이 쓰는 베개, 또 하나는 본인의 호흡을 녹음하는 어플을 하나 보내드릴 거예요. 신청을 하시면 어플을 보내드려서 녹음을 해서 수면의 소리를 분석할 거고요. 그리고 이제 목이나 어깨 이런 거는 일단 겉으로 보이는 거하고 또 촉진, 만져보면 목이 어디가 문제가 있는지, 어깨가 문제인지, 그리고 수면 자세는 어떤지 이런 것들을 받을 겁니다. 그리고 거기에 맞는 베개의 높이, 베개의 소재 이런 것들을 종합적으로 판단을 해서 가장 적합한 궁합이 딱 맞는 베개를 추천해 드리는 것까지가 이제 저희가 해드리는 일인데요. 저희는 경찰병원역 3번 출구 바로 앞에 있는데요. 여기 7층, 배관 빌딩 7층에 있습니다. 그래서 가까운 분들은 쉽게 방문하셔도 되는데 일부러 시간 내서 오시는 것도 좋겠고요. 매주 목요일 4시, 그래서 목사랑 캠페인이라고 했습니다. 목요일 4시에는 무료로 진단을 하게 됩니다. 무료로 궁합을 봐드리는 시간을 갖고요. 그래서 예약을 좀 하시는 게 좋겠고, 그 외의 시간에는 예약을 하시고 저희 시간을 할애하는 거기 때문에 소정의 비용이 있습니다. 목요일 4시에서부터 5시 반까지 약 그 시간 동안에는 4명, 5명 정도는 가능하겠네요. 그리고 나서 지금 저희가 목요일 날에는 유튜브를 찍습니다. 그리고 6시 반에는 수면관리 심리상담사 강의가 9월 6일부터 11월 말일까지 매주 목요일에 있거든요. 그거를 또 참여할 수 있는 기회도 있습니다. 그 전에는 맛보기 강의로 해서 목요일 날 한 6시 반부터 1시간 동안 이런 수면과 관련된 강의들을 할 예정입니다. 이런 것들을 저희가 수면 전문 회사답게 바이오슬립 센터, 바이오슬립 아카데미 이런 것들을 하고 있기 때문에 원한다면 내 수면을 점검해 볼 수 있는 좋은 기회가 될 것입니다. 자, 요약을 한번 해드리겠습니다. 매주 목요일 4시에는 무료로 진행됩니다. 그래서 목사랑 캠페인 중에 하나 베개 궁합을 진단해 드립니다. 일단 신청을, 전화 신청도 괜찮고요. 요즘 링크 보내드리면 내가 어떤 상태인지 미리 설문을 통해서 진단을 하는 방법도 있으니까 그런 것도 할 수 있습니다. 이상 목사랑 캠페인 베개 궁합 진단에 대한 이벤트를 말씀드렸습니다. 고맙습니다.